ฝันมาได้ไปพุ้นน่ะ ขึ้น ไปเฮียนสุมเจ้าพุ้นบ่ บ้านพ่อเรืองพุ้นน่ะ ไปงวดนั้นมันซื้อบ้านเลขที่ 63 มันออก 36 ซื้อเลขบ่บวกบนบวกล่าง แล้วก็บ่กลับพร้อม บ่กลับ เอาตรงๆ เลย ตรงๆ นั่น ซื้อ บ้านเลขที่ 63 บ้านเลขที่ 63 อ๋อ บ้านเลขที่ 63 มันออกล่าง 36 ฝันว่า มื้อคืนก็ได้ไปอีกแล้ว ไปพุ้นน่ะ เฮียนลาว แต่ไปแปลกเลย เขายกเลขให้เบิ่งอีก คือคืนว่ามื้อวานนี่บ่ เขาว่าเขายกป้ายรถ ยกป้ายรถเสี้ยนหน่อยน่ะ โอ้ ป้ายทะเบียนรถเสี้ยนหน่อย คืนก็เขาให้เบิ่งอีก ก็เป็นตัวเก่าไหม เออ ตัวใดล่ะ 3790 คือเก่า คือเก่า เออ คือเก่า ให้มันมาย้ำบ่พ่อเรือง จังว่า มื้อนี้รถอันสวนรถศพกับรถยายน้อยสวนคันแรก โอ้ แม่น เฮาไปจอดอยู่ เออ เพิ่นให้ซื้อคันแรกเลยนี่ แม่น ก็ตัวเดียวกัน 3790 คือกัน สวนรถศพ แม่น เออ เลขคือเอาว่า โอ้ย 90 น่ะเขามา 90 ทั้ง 37 อีก นั่นล่ะ 3790 เขียนเอาโลด เขียนไว้โลด โอ้ ตัวนี้แฮงมากตั้งแต่ตองวดนี้ ย่านออก 790 บ่ เลขมันมา 0 อยู่แล้วนะงวดนี้ ก็เป็น 790 ก็สิเป็น 590 หรือ 950 มันสิอยู่ในนี่ล่ะ ตาเรือง แม่น อยู่นี่ คิดว่าจังซี่ล่ะ วนอยู่ในนี่ล่ะติ สามตัวนี่ล่ะ แม่น เลข 0 มาอยู่แล้วงวด 0 มาแฮงแล้วก็ 9 มาแฮงในงวดนี้ก็สิมาใส่กันซะบ่ หลายสำนักอยู่นี่ได้ 0 งวดนี้เนาะ แม่นค่ะ ตรงกันหลายอยู่ ตรงกันหลาย แต่ละเลขเป็นเรื่องเฮาเขียนไว้ สิศูนย์หยังเฮาก็บ่ทันได้ฮู้ เนาะ เรื่องฝันว่าเพิ่น ในอันความฝันผู้ใดมายกแต่เรื่อง จักแม่น ผู้หญิงหรือผู้ชาย มื้อคืนนั่นน่ะ ไปจุดธูปให้บักมันตายอยู่นี่เนาะ บอกมัน มันมาหาอยู่ มาเถียงนาอยู่ มาหาอยู่ แต่จักมันเว้าหยัง บ่รู้เรื่องนำมัน มันบอกผม จักมันมาเว้า มันเว้าค่อยอยู่บ่ เว้าค่อยหมอย อายุเพิ่นเท่าใดล่ะเพิ่นเรื่อง 42 ปี 42 บ่ถึง บ่เขียนลงเลยเหรอ บ่เขียนลงเลย ลูกเพิ่นบอก ลูกตัวลูกกกเนาะ โอ้ เกิด พ.ศ. 2523 บัดนี้อันไปบ้านเก่านี่ อยู่ดีๆ เขาสิยกขึ้นมาให้เบิ่งเลยบ่ ป้ายหึ แม่น สาเหตุหยัง จักสาเหตุหยัง คือมื้อนั้นน่ะ เขายกมา เรียกมาให้เบิ่ง เห็นหน้าเฮาไปคือสิยกโลดซั่นดอก ยกให้เบิ่งมันเป็น 3790 อันนี้สองคืนเนียนเลย ฝันเห็นเลขตัว เพิ่นมาย้ำบ่ จังว่า 3790 นี่สองคืนย้ำแล้ว บัดมื้อนี้แฮงไปเห็นคักบัด แฮงเห็นคัก จ๋าๆ เลยบัดนี้ จ๋าๆ เลย คันแรกเลย ไม่ รถสวนศพน่ะติ แม่น เขาสิซื้อคันนั้นน่ะ คันแรก เป็นสั้นบ่เพิ่นว่า แม่น ถืกหลายเที่ยวนี่ ถืกหลายคน บ่ ได้นำหลายคนแล้วนี่ รถสวนศพคันแรกนี่ บ่ เออ เอาก็ลองฟังเบิ่งเนาะ เอาก็ลองเบิ่ง แม่น หาเทื่อมันแม่นคือเพิ่นว่าเนาะ แม่น มาเข้ากันกับความฝัน คันแรก มักสิแฮง มักสิออก แม่น มันมักสิออก ก็ยกให้สี่ตัวเลยติ มื้อแลงก็มีงานอีก ภารกิจอีกติ นี่ตัว อาบน้ำอาบในเราก็สิไป บ่แม่นไผ งานอังเนาะพักนี่เนาะ บ่ได้อยู่จักมื้อ บ่ไปงานหนึ่งกับงานหนึ่งอยู่นี่ บ่ว่ากลางคืน สาม กลางเว็น งานเนี่ย เออ ปู่ว่าบ่มาแน่บ่ตาเรื่อง ฮะ ปู่เฮาน่ะ จักไป จักแม่นปู่แม่นหยังอันยกเลขให้เบิ่งสองคืนเรียนกันแล้ว เรามาในแสงในรูปคุณยาย ก็สิแม่นตั ยกเลขให้เห็นสองคืนแล้ว แต่เป็นเลขตัวเก่าทุกคืน ย่านนั่น ก็สิปู่สิย่าตั๊ว คันอยู่ดีๆ เพิ่นสิยกขึ้นมาได้จั่งใดเนาะ ว่าใบโพธิ์มันก็อาจจะเริ่มออกแล้วเนาะ แม่น ตามที่ปู่บอกแต่เรื่อง อื้อคือเลยหลายเดือนนี่ ใบโพธิ์ แต่ที่แน่ก็เลข 0 นะวะ 0 คือเก่า 0 คือเก่า 0 คือเก่า มั่นใจ ก็มี 0 ก็มี 0 คือเก่านี่แหละ เนาะ ก็ 90 คือเก่าอยู่ เนาะ มีคือเก่าเนาะ นี่คือเก่า มันก็เข้ากันอยู่ดอก 3790 มันก็มีอยู่ในของ นี่เด้ อันนั้นคือเก่านั่นเด้ แม่นเบิดอยู่ในหั่นเบิด นี่เลขคำนวณก็มี นี่วะ นี่แหละเนาะ 90 นี่ว่ามัน 90 ตัวนี้แต่ 92 เนาะ มันมี 08 แต่ว่าเลขหลักแต่เรื่องมีได้สามหมู่นี่ เอามาจับใส่กันเนาะ แม่น สามก็มี หนูว่าน่าจะถืกแล้วล่ะ เพิ่นมาย้ำนี่ ให้วินเอาในสี่โตนี่บ่พ่อ พ่อจับคู่ให้บ่ หรือให้ แต่เพิ่นสิกลับเอา แต่เพิ่นสิซื้อเอา วันนี้อันซาเล้งก็ยังบ่ฝันเห็นอยู่แม่นบ่ ฝันเห็นแต่เลขตัวนี้แหละ สองคืนเดือนแล้ว เขียนไว้ในฝันซ้ำมัน ฝันซ้ ำ สองคืนซ้อนเนาะ 3790 ฝันย้ำเนาะ ฝันย้ ำ จุดธูปเมื่อวานในตัวไอ้ก่อน 15 15 ใครตัวเลขลาวบ่แตกโป่ง บ่ ออก 16 ไม่เกียบแม่นบ่ ออก 16 แม่น ค่ะ ออก 61 เออ ออก 16 16 เลยล่ะ 16 กับ 58 อันนี้อะไร 15 แม่น เอา ขึ้น มากเลยนี่ น่ะ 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 เขาสิว่าลูกตาเยี่ยมบ่วะ มาแต่ไสอีก น้องใจบุญนะ ออกลูก น้องอันนี้ก็ได้ น้องอันนี้ไปลำบุญไป ไปลำถวายปู่ไป คุณไปลำถวายปู่เฮาไป เอา มื้อเนาะ นี่แต่เรื่องกันมีเท่านี้ เป็นก็ยังเหมือนเดิม เพียงแต่ว่ามาย้ำเนาะ มาย้ำสองคืนติด ได้ละ เลขอันสูตรก็มีไว้ 3663 บ้านเลขที่เฒ่าแม่ นี่เด้ มีอยู่นี่ มีตัว มีคือเก่า มีคือเก่า ตามเคยฝันนี่เนาะ พอเรื่องฝันไปเลขอันเฮียนหลังเก่านี่ ออก ออกซุเทื่อบ่ แม่น เอฟซีก็ฟังเอาเด้อ พอเรื่องฝันว่าไปเฮียนหลังเก่าที่อยู่บ้านอื่นเนาะค่ะ บ้านเลขที่ 36 เนาะ เขียนให้แล้วเนาะ 63 โอ้ บ้านเลขที่ 63 63 บ้านเลขที่เก่าเนาะ ให้ว่าเฮียนพ่อเฮียนแม่ เฮียนพ่อเฮียนแม่ ฝันยามใดออกยามนั้นเนาะ แม่น บ่ออกบนก็ออกล่าง นั่น เห็นบ่บาดนี้ 63 บ่มีทับมีหยังบ่ นี่แต่หมู่ 19 หั่นตั๊ว หมู่ 19 นี่นะ ก็นั่นละทับ หมู่ 19 19 นี่อย่าลืมเด้อ วันนี้ก็ได้ อย่าลืมติดไว้ ถ้าบ่เป็น 90 นี่มันเป็น 19 ทันทีเลยนี่ เพิ่นแล้ว นั่น เอาไปเพิ่นเบิ่งนั่นตั๊วบาดนี้ เอาแต่เรื่องโชว์อันเก่านำบ่ เลขอันเก่าคือเน้นเท่าเนาะ เดี๋ยวเปิดมาหน้านี้ก่อน ชุดเน้นก่อนกันเลย นี่ มันก็หน้าสุดท้าย เอาแค่หน่อยสรุปเนี่ย อันนี้ชุดเน้นของตาเรื่องเนาะ อันเซียนหน่อยบ่ได้มานำ สรุปบ่ได้เด้ ของจื่อบ่ได้เนาะ เพิ่นว่าจังใดแน่ บ่ว่าไงล่ะ เป็นชุดเน้นตาเรื่องชอบ ก็นี่แหละ ก็ชอบนี่แหละ กับยังฝันอันเก่าคือเก่า ตัวนี้ จ้ะ อันนี้ก็คือชุดเน้นที่พ่อเรื่องมักจังซี้นะคะ วิ่งศูนย์สินะ วิ่งศูนย์มาบน อ๋อ สรุปเลขพ่อเรื่องเนาะ ค่ะ บ่ได้ว่ามาบน ศูนย์น่ะมันมาบนล่างไง อ๋อ พ่อเรื่องเพิ่นให้รูดศูนย์บน เนาะ รูดศูนย์ ศูนย์บนล่างเลย ศูนย์บนล่าง จ้ะ ค่ะ มา 100 เปอร์เซ็นต์ ล้านเปอร์เซ็นต์ พุ่นล่ะ เพิ่นว่าเนาะ มื้องวดนี้คันบ่ซื้อ เลขติดศูนย์นี่ บ่ได้แหบ ถ่าอยู่หั่นว่าซั่นเพิ่นว่าเนาะ บ่ได้แหบเด้ บ่แม่นถ่าอยู่หั่นเด้ บ่ได้แหบว่าซั่น บ่ได้แหบ ซ้ำบ่เป็ด ค่ะ บ่แม่นเป็ดเด้ ก็คือภาษาไทยก็คือบ่ได้กินเนาะ เออ ค่ะ ถ้าบ่ซื้อติดศูนย์ เอา ชุดสามตัวเพิ่นก็มีอยู่ชุดเดียว แขนๆ เลยเนาะค่ะ 603 ค่ะ แม่น แล้วก็ 9232 อันนี้คือชุดบน เออ แม่น บ่ได้ว่าชุดบน อ๋อ ชุดนี้ บ่ได้ว่าบน มันบ่ได้แยก คือเพิ่นบอกว่า 603 นี่ ใจมันเป็นคือจังที่พ่อเรื่องปล่อย จะเส้นหน่อยจำได้บ่คะ ที่มันออก 03 วันนั้นค่ะ อ๋อ พ่อเรื่องก็เลยฟันให้เลยค่ะ อ๋อ ค่ะ ตัวเน้นคือ 03 เนาะ แต่ว่าเพิ่นมาเขียนไว้หม่องร่องเนาะค่ะ ค่ะ เขียนผิด เขียนผิด ค่ะ เขียนผิดเด้อค่ะ ที่จริงเน้น 03 จริงๆ แล้วเพิ่นเน้น 03 ค่ะ เน้นหลักศูนย์นะ 06 09 07 กันไว้ 15 เนาะ เลขธูป เลขธูปเพิ่นเมื่อวานนี้เนาะ โอ้ย มันออกลาวแล้ว เกือบว่า เกือบถืกลาว แต่ว่าบ่ได้ออกลาว 09 ก็มาตรงกันกับพ่อเรื่องฝันสองคืนติดตัวนี้ โอ้ย แม่นอีหลี มาย้ำคักๆ ตัวนี้ ก็มีหมดตัวนี้ ครบในหั่น เออ ครบตัว ค่ะ คือ 09 นี่ ครบ เอาไปอันพ่อเรื่องฝันดูบัดนี้ ฝันซ้ำสองคืน หน้าสุดท้ายค่ะพ่อเรื่อง หน้าสุดท้าย สุดท้ายสี่ เดี๋ยววันนี้หนูเปิดให้ สุดท้ายทั้งสี่บ่ ค่ะ บ่ บ่แม่น นี่ทางนี้ ตาเรื่องพามาก่อน นี่บ่ บ่ โอ้ย จักสุดท้ายส่งเลยบุ นี่แม่ เดี๋ยว นี่เด้ สุดท้าย โอ้ สุดท้าย เอาบัดนี้ ล่าสุดนี่พ่อเรื่องเมื่อวานนี่ เพิ่นฝันว่ามีคนนี่ยกเลขเป็นป้ายรถขึ้นเนาะค่ะ คือรถเซียนน้อยเพิ่นว่าจั่งซี้ เลขท้ายรถเซียนน้อยว่าซั่นค่ะ 3790 แล้วก็เมื่อคืนฝันต่ออีก ฝันว่าไปบ้านเก่าเพิ่นเนาะค่ะ บ้านเก่า บ้านเลขที่ 63 หมู่ 19 ค่ะ หมู่ 19 แล้วฝันยามใดนี่ออกยามนั้นเนาะค่ะ ไปเพิ่นไปฮอดเฮียนแล้วอยู่บ้านขึ้นเทิงเฮียนนี่อยู่ตะลุ่มเนาะ มีคนยกเลขให้เบิ่งอีก ซ้ำตัวเก่านี่อีก นั่น เอ้า อยู่ตะลุ่ม หั่นล่ะ แบบนี้ก็คือแสดงว่าปู่ย่านี่เพิ่นสิมาย้ำเนาะค่ะเนาะ มาย้ำเลขตัวเก่า แม่นบ่ แม่น มาย้ำ ซ้ำเพิ่นมาย้ำนะ ซ้ำเพิ่นมาย้ำนะ แต่ไปเห็นมันสองเที่ยวขึ้นแล้วเลขตัว สองเที่ยวแล้ว เอาฟังดีๆ เด้อ เอฟซีค่ะ จับเอาในนี่โลด ให้จับเอาในนี่ ให้วนเอาในนี่ล่ะค่ะ วนเอาเลยนะคะ แต่สมัครเล่นเอาศูนย์ใส่สามตัวนี้กันได้ ค่ะ วิธีจับเอานี้ แคปหน้าจอไว้เด้อค่ะเด้อ 790 บ่ 3790 หรือที่เอาจับออกมาก็ 37 79 ก็ได้ 90 เออ ค่ะ 790 ก็ได้ หรือสิเอาศูนย์ไปวิ่งก็ คือ คือว่าซั่น เอาศูนย์นี่ไปวิ่งใส่ 03 07 09 ค่ะ เอาไปวิ่งใส่ในหั่น เออ เพราะว่าชุดนี้เขาก็มีอยู่แล้ว เฮ็ดไว้ให้หมดแล้ว เลข ก็เข้าไปตรงกันหมดอยู่เนาะ แม่น เอาแคปหน้าจอไว้เด้อค่ะ อันนี้ก็ ที่เท่าไหร่วะ อันนี้ก็คือแนวทางเนาะค่ะเนาะ ที่ 7 บ่ เป็นแนวทางเท่านั้นเนาะค่ะ ยัง 10 มื้อ เหลืออีกบ่กี่มื้อ 10 มื้อ มื้อนี้วันที่หยัง วันที่ 7 วันที่ 7 ค่ะ เดี๋ยวอีกอยู่ 10 มื้อ 10 หรือ 9 มื้อ 10 โอ้ มื้อที่ มันออก 10 17 เนาะ มันออก 17 เนาะ เหลืออีกอยู่ 10 มื้อค่ะ ก็สิได้รู้กันล่ะบาดนี้ว่ามันสิมาตัวใดเนาะค่ะ แม่น สิมาบ้านเลขที่หรือสิมาที่เพิ่นยกให้เบิ่งเป็นป้ายสองมื้อซ้อนเนาะค่ะ ยกขึ้นมาคือป้าย แต่ว่าหั่นไปตรงกับทะเบียนรถของเซียนน้อยค่ะ ตรงกับ เอาบาดนี้ รถแก่ศพพร้อม เนี่ย เออ ตรงกับรถแก่ รถแก่ศพสวน สวน เป็นสวน สวน คือ รถ คือคันแรกเนาะ คันแรกเขาเอา คันแรกเพิ่นว่ามันเฮง แม่น ค่ะ ซื้อเอาโลด ว่ามันเฮง นี่แหละก็ 3790 คือกัน นั่นล่ะ ก็ลองไป จับเบิ่ง เบิ่งเนาะค่ะเนาะ จับลอตเตอรี่ลองเบิ่ง เอาคันแคปหน้าจอไว้แล้วกะสิขอรบกวนพ่อเรื่องเท่านี้เนาะค่ะเนาะ มันค่ำแล้ว ให้พ่อเรื่องเพิ่นไปหาเกียร์ไก่ก่อนเนาะ มันค่ำ พ้อกันใหม่ในคลิปหน้าเนาะค่ะเนาะ สำหรับครับ คลิปนี้กะขอจบแค่นี้เนาะค่ะ สวัสดีค่ะพ่อเรื่อง สวัสดีครับ งามนี่มันก็อยู่ในนี่หมดอยู่แล้ว